삼성전자 김치 플러스 2021 2도어 뚜껑형 김치냉장고는 넉넉한 내부 공간과 슬림한 디자인으로 주방 인테리어에 완벽하게 어울립니다. 1등급 에너지 효율로 경제적이며 다양한 식재료를 보관할 수 있는 다용도 보관 모드가 특징입니다. 프레시 필터가 음식의 신선함을 유지하고 냄새를 제거해줍니다. 설치가 간편하고 직관적인 버튼으로 누구나 쉽게 사용할 수 있습니다. 구매자들은 기대 이상 뛰어난 성능, 아주 넉넉한 수납에 만족하며 세련된 디자인에 대한 호평도 이어지고 있습니다. 이 제품으로 주방의 품격을 높여보세요. 지금 설명해드린 상품이 마음에 드시나요? 지금 바로 더보기를 클릭하시고 상품 링크를 확인해주세요. 감사합니다.